Hi everyone, this is Ramesh. Welcome to Ramesh sir Maths class. Manam previous papers ok sari observe chesinatlayite ante competitive exams adi SI kavachchu constable kavachchu edaina exam kavachchu manaki time and distance lo bhaginga races ki sambandhina questions frequent ga adugutu untaru aithe chaala mandi confusion lo correct answer cheyaleka marks ni loss avuthu untaru ee roju video lo previous competitive exams lo अड़कना रेस अटे टाइम अंड डिस्टेंस अटे दूर कलम दूर अने टापिक आलम दूर में भाग अड़कना परुगु पंद्याल की संबंधी क्वेश्चन सिंपल ऐसा आंसर चेयला डिस्कस ओके इवीं मन की प्रीवियस कॉम्पिटिटिव एग्जाम्स मुख्य एसआई कांस्टेबल लाई एग्जाम अड़कना क्वेश्चन ओके फर्स्ट वन 1000 मीटर परुगु पंद्यंलो ए बी 100 मीटर दूर तो तेड़ तो सी नूट तोब मीटर् तेड़ तो ओडिस्ता अदे परुपंद बी सी एंत दूर तेड़ तो ओडिस्ता मन साधारण यमकेंटे वीलिदर की अटे फर एग्जापल वील मुगर इक बैलदेर इपी अने प्लेस बैलदेर इकड़की डिस्टेंस एंटे 1000 मीटर ओके रेस अंदर मुगर सामान स्टार्ट ये इकड़क चेरकने सर की बी इक्कड़ वरके चेरुकुन्नारु अंटे एंत डिस्टेंस तेड़ तो अंटे 100 मीटर्ल तेड़ तो ओडिपोयाडु अन्नमाट बी नेक्स्ट सी एमो इक्कड़ वरके चेरुकुन्नारु अंटे इक्कड़ ए की सी की डिस्टेंस एंत 190 मीटर्ल तेड़ अन्नमाट ओडिपोयाडु सी अंटे एवरिकी वीळ्ळिद्दरिकी डिस्टेंस 90 मीटर्ले कदा 90 मीटर्ल तेड़ तो ओडिपोयिंडोच्चु कदा अनि अनुकुंटाम कानी इक्कड़ एंटंटे ओकवेळ बी गनुक रेस विन अयिनट्लयिते अंटे ई बी पर्सन ए कंटे 100 मीटर्ल वेनुकुन्ना अंटे अप्पटि वरकु बी एंत दूरं रन चेशाडन्नमाट ई 1000 लोंचि 100 तीसेस्ते 900 मीटर्लु मात्रमे रन चेशाडन्नमाट अलागे सी एंत दूरं रन चेशाडु अंटे रे फिनिश अय्येसरिकि अंटे ए इला एंडिंग पॉइंट दग्गरिकि वच्चेसरिकि 190 मीटर्ल डिस्टेंस लो आगिपोयाडु अंटे ई 190 ने 1000 लोंचि माइनस चेस्ते मनकि एंत वस्तुंदि 810 मीटर्लु अन्नमाट ओके अंटे आ रन्निंग रेस लो ये विन अर की मुगर प्रयाण दूर ए फिनी 1000 मीटर् बी इंका 100 मीटर् वनक आगे अलग सी 190 मीटर् वनक आगे अब अत 810 मीटर् रन चेसन यूनिट की सारी रेसियो फाइंड आउट ए इज टू बी इज टू सी फाइंड आउट इक 1000 900 810 ओके अंट जीरो जीरो कटा ओके इक मन कावा बी सी एंत दूर तेड़ तो ओडिस्ता ओके अंत इक रेसियो वस्टू तोबू एन भाई अंक मिगल वाटे कटो इप्ड मन की वीलिदर मध्य डिफरेंस अटेवे बी केशन पूजे सी इंकंत दूर में उठा बी की अने फाइंड आउट काबटी आ टाइम मन की सी प्रयाणच दूर फाइंड आउट एंत दूर प्रयाणिस्ता अटे इक मन सी ओक रेसियो भाग एन भाई बै नैक्स्ट बी एंत दूर ट्रावल तौब रेस मत 1000 किलोमीटर सारी 1000 मीटर अंत इक मन सी एंत दूर ट्रावल अने बी विन सर कदा अटे वीलिदर की रेसियो तस्कटा अंत सीदेमो 81 बीदेमो बै 90 इंटू रेस एंत अंद 1000 500 100 100 ओके दी सिंप्लीफाई चेसाम जीरो जीरो गेट्स कैंसिल इंदो तुम एन भाई तुम सारे अंत तुम इंटू वे तुम वे बी गनक रेस फिनी सी एंत दूर वस्ट 900 मीटर् दूर प्रयाणिस्म अंत अब अंत बीएमओ 1000 मीटर ट्रावल अब रन चेसर सी एक्पा 900 मीटर दर की डिफरेंस एंता 100 मीटर् कदा కాబట్టి మనకి ఇక్కడ కరెక్ట్ ఆన్సర్ ఏమవుతుందంటే సెకండ్ ఆప్షన్ 100 మీటర్ల అవుతుందన్నమాట ఓకే ఇక్కడ మనకి క్లియర్ గా ఫస్ట్ చేయాల్సింది ఏంటంటే ముగ్గురు ఎంత దూరం రన్ చేశారో ఫైండ్ అవుట్ చేయాలి
తర్వాత దాన్ని సింప్లెస్ట్ ఫామ్ రేషియో ఫైండ్ అవుట్ చేసి సింప్లెస్ట్ ఫామ్ లో రాసుకుంటాం ఇప్పుడు మనం ఎవరికి ఎవరికి రేస్ గురించి మాట్లాడుకున్నాం బీసీల గురించి మాట్లాడుకున్నాం బి గనక రేస్ ని ఫినిష్ చేస్తే ఎంత తేడాతో సి ఓడిపోతాడో కావాలి మనకి ఓకే కాబట్టి సి ఎంత దూరం వస్తాడో బి రేస్ ఫినిష్ చేసిన కాలం కోసం ఏం చేస్తాం అన్నమాట సి యొక్క రేషియోని బి యొక్క రేషియోతో డివైడ్ చేసి ఇంటూ ఇక డిస్టెన్స్ ఎన్ని మీటర్ల రేస్ అయితే దాంతో మల్టిప్లై చేస్తే మనకి సి ఆ రేస్ బి రేస్ ని పూర్తి చేసరికి ఎంత దూరం వచ్చాడో తెలుస్తుంది అన్నమాట ఆ రేస్ లోంచి అంటే 1000 మీటర్ల నుంచి 900 మైనస్ చేస్తే 100 మీటర్లతో ఓడిపోతాడు అన్నమాట సి అనే పర్సన్ ఓకే ఇంకొకటి చూద్దాం 1000 మీటర్ల పరుగు పందెంలో ఏ బి ని 100 మీటర్ల తేడాతోను సి ను 200 మీటర్ల తేడాతోను ఓడించగలడు అయినా బీసీ ను సుమారుగా ఎంత దూరం తేడాతో ఓడిస్తాడు సేమ్ అలాగే చేయొచ్చు ఇక్కడ మనకి రేస్ ఇక్కడ పి దగ్గర స్టార్ట్ అయ్యింది క్యూ దగ్గర ఎండ్ అయ్యింది అనుకుందాం ఇక్కడ ఏ ఇక్కడికి వచ్చేసాడు రేస్ విన్ అయ్యాడు నెక్స్ట్ బి ఇక్కడికే వచ్చాడు సి ఇక్కడికి వచ్చాడు ఇక్కడ వీళ్ళిద్దరికి ఏకి నెక్స్ట్ బి కి డిఫరెన్స్ ఎంత 100 నెక్స్ట్ ఏకి సి కి డిఫరెన్స్ ఎంత 200 మీటర్లు అంటే ఇక్కడ మనకి ఏ ఎంత రన్ చేసాడు 1000 మీటర్లు అలాగే బి 100 మైనస్ చేస్తాం కదా అంటే 900 అలాగే సి ఎంత 800 ఓకే ఇప్పుడు మనం ఈ పరుగు పందెంలో ఒకవేళ బి రేస్ విన్ అయితే సి ని ఎంత తేడాతో ఓడిస్తాడు కదా కాబట్టి సి ఎంత దూరం రన్ చేశాడో చూద్దాం సి యొక్క రేషియో అంటే అన్నిటికీ రేషియో ఫైండ్ అవుట్ చేస్తే 0 0 0 0 0 అంటే మనకి 10:9:8 వస్తుంది ఇది బి ది సి ది ఓకే సి యొక్క డిస్టెన్స్ ఫైండ్ అవుట్ చేస్తాం 8/9 ఇంటూ రేస్ ఎంత మనకి 1000 మీటర్స్ ఓకే ఇది మనకి 8 × 1000 అంటే 8000 అవుతుంది 8000/9 ని 8000 తో 9 తో 8000 డివైడ్ చేసినట్లయితే 8 × 9 = 72 మళ్ళీ 8 × 9 = 72 తీసుకున్నాం మళ్ళీ 8 × 9 = 72 మిగిలింది సుమారుగా అన్నాడు కాబట్టి మనం పాయింట్లతో వదిలేసేయచ్చు అనమాట అంటే ఇక్కడ మనం సి ఎంత దూరం వస్తారనమాట బి 1000 మీటర్లు చేరుకునేసరికి అంటే రేని ఫినిష్ చేస్తే మనకి సి ఎంత దూరం వస్తాడు ఓన్లీ 888 మీటర్లు మాత్రమే వస్తాడు వీళ్ళిద్దరికి డిఫరెన్స్ ఎంత బారు తెచ్చుకున్నట్లయితే 2 ఇక్కడ 10 వస్తుంది కదా ఇక్కడ 9 9 9 లోంచి ఏడిస్తే 1 9 లోంచి ఏడిస్తే 1 అంటే వీళ్ళిద్దరికి డిఫరెన్స్ ఎంత అంటే 112 మీటర్లు అంటే ఇక్కడ బిసి ను 112 మీటర్ల తేడాతో ఓడిస్తారు అనమాట అది ఎక్కడుంది మనకి సెకండ్ ఆప్షన్ ఉంది కదా కాబట్టి ఇది కరెక్ట్ వన్ అవుతుంది అనమాట నెక్స్ట్ థర్డ్ వన్ ఇది కొంచెం డిఫరెంట్ గా ఉంటుంది 1000 మీటర్ల పరుగు పందెంలో ఏ బి ను 100 మీటర్ల తేడాతోను అలాగే 800 మీటర్ల పరుగు పందెంలో బిసి ను 100 మీటర్ల తేడాతోను ఓడించును అయితే 600 మీటర్ల పరుగు పందెంలో ఏసీ ను ఎంత దూరం తేడాతో ఓడించును ఇక్కడ డిఫరెంట్ డిఫరెంట్ డిస్టెన్స్లు ఇచ్చాడు దూరాలు ఇచ్చాడు అన్నమాట ఫస్ట్ ఏ బి గురించి మాట్లాడుకున్నట్లయితే ఓకే ఇది రేస్ అనుకుందాం ఇక్కడ ఏంటి 1000 మీటర్ల పరుగు పందెం అయితే ఏ ఇక్కడ చేరుకునేసరికి బి ఇక్కడికి చేరుకున్నాడు అంటే ఇద్దరికి డిస్టెన్స్ డిఫరెన్స్ ఎంత 100 మీటర్లు అంటే ఏ 1000 మీటర్ల చేరుకునేసరికి బి ఎంత చేరుకుంటాడు 900 మీటర్ల దూరం మాత్రమే చేరుకుంటాడు నెక్స్ట్ ఇంకొక రేస్ ఉంది అదేంటి బిసికి 800 మీటర్ల రేస్ అన్నమాట ఇక్కడ మనకి బి ఈ చివరికి చేరుకునేసరికి సి ఒక 100 మీటర్ల వెనకాల ఆగిపోయాడు అనమాట వీళ్ళిద్దరికి డిఫరెన్స్ ఏంటంటే 100 మీటర్లు అంటే ఇతను 800 మీటర్లు పరిగెట్టేసరికి ఇతను 700 మీటర్లు మాత్రమే పరిగెడతాడు అనమాట అయితే అడిగిన క్వశ్చన్ ఏంటంటే 600 మీటర్ల పరుగు పందెం ఏను సిని ఎంత తేడాతో ఓడిస్తాడు అంటే ఇక్కడ ఏ ఇక్కడ ఉన్నాడు సి ఇక్కడ ఉంది ఇక్కడ రెండింటికి సంబంధం లేదు ఇప్పుడు రెండింటినీ కలిపి మనం ఒక రేషియోలోకి మార్చాలన్నమాట ఫస్ట్ ఇక్కడ మనకి ఇద్దరికి రేషియో ఫైండ్ అవుట్ చేద్దాం ఏ ఎంత దూరం ప్రయాణించాడు పరిగెత్తాడు 1000 మీటర్లు బి 900 మీటర్లు వీళ్ళిద్దరికి రేషియో కట్టామనుకోండి ఇందులో 2 సున్నాలు ఇందులో 2 సున్నాలు పోయి అంటే 10:9 అవుతుంది అనమాట రేషియో నెక్స్ట్ ఇక్కడికి వద్దాం ఇక్కడ బి ఎంత 800 మీటర్లు సి 700 మీటర్లు వీళ్ళిద్దరికి రేషియో తీసుకున్నామంటే 8:7 అవుతుంది అనమాట అయితే ఇప్పుడు ఈ రేషియోని మెర్జ్ చేయాలి ఎందుకంటే ఏకి సికి డిఫరెన్స్ కనుక్కోవాలనుకుంటున్నాం కదా
రెండు ఏ సి రెండు కూడా రెండు వేరు వేరు నిష్పత్తుల్లో రేషియోస్ లో ఉన్నాయి కాబట్టి మెర్జి చేద్దాం దానికి ఒక ట్రిక్ ఉంది కదా ఏ బి సి ఈ మూడిటికి రేషియో ఫైండ్ అవుట్ చేయాలి ఫస్ట్ ఏ ఇస్టు బి ఎంత 10 ఇస్టు 9 బి ఇస్టు సి ఎంత 8 ఇస్టు 7 ఇక్కడ ఈ బ్లాంక్స్ ఫిల్ చేయాలి ఇక్కడ నంబర్ కావాలంటే ముందే నంబర్ ఉంటే దాంతో ఫిల్ చేయాలి ఇక్కడ నంబర్ కావాలంటే ఎనకేది నంబర్ ఉంటే ఆ నంబర్ తో ఫిల్ చేస్తాం ఇప్పుడు మల్టిప్లై చేసాం అనుకోండి 18 లు 80 9 లు 72 9 లు 63 ఇది a is to b is to c అవుతుందన్నమాట ఓకే ఇప్పుడు మనం ఎవరికి ఎవరికి a కి c కి డిఫరెన్స్ ఫైండ్ అవుట్ చేయాలి ఏ రేస్ లో 600 మీటర్ల రేస్ లో కాబట్టి అంటే మనకి ఏ 600 మీటర్ల పరిగెట్టేసరికి సి ఎంత దూరం పరిగెడతాడో మనం ఫైండ్ అవుట్ చేయాలి అంటే సి గురించి మాట్లాడుకుందాం సి రేషియో ఎంత 63 బై ఎవరితో కంపేర్ చేస్తాం మనం ఏ తో అంటే 80 ఇంటూ ఆ రేస్ దూరం ఎంత 600 మీటర్లు ఓకే 00 గెట్స్ క్యాన్సిల్ నెక్స్ట్ ఇందులో మనకి 4 ఎక్కం 2 సార్లు ఇందులో 4 ఎక్కం 15 సార్లు ఓకే రెండు ఎక్కువ ఇందులో పోదు కదా ఈ రెండింటిని గుణించేద్దాం ఫస్ట్ అంటే 63 ని 15 ని గుణించినట్లయితే 5 3 15 1 6 5 31 31 1 3 3 6 5 4 9 అంటే పైకి మనకి ఎంత వచ్చింది 945 కింద ఇంకా ఎంత ఉంది 2 ఉంది మనం 945 ని ఇప్పుడు 2 తో భాగించాలి మనం 4 2 8 తీసేస్తే 1 4 తీసుకున్నాం 7 2 14 0 అలా 5 తీసుకున్నాం 2 2 4 1 మరి 1 లో 2 పోదు కదా పాయింట్ పెట్టుకుని 0 పెట్టుకున్నాం 5 2 10 అంటే ఇక్కడ మనకి సి అంటే ఏ రేసును పూర్తి చేసాడు 600 మీటర్ల రేసుని అప్పుడు సి ఎక్కడ ఉన్నాడు 472.5 మీటర్లు పరిగెట్టాడు అన్నమాట 472.5 మీటర్లు ఇప్పుడు ఎంత తేడాతో అంటే ఇద్దరికి డిఫరెన్స్ ఫైండ్ అవుట్ చేయండి తేడా ఫైండ్ అవుట్ చేయండి ఇక్కడ పాయింట్ ఉంది కాబట్టి ఇక్కడ కూడా పాయింట్ పెట్టుకుని 0 పెట్టుకుందాం 0 లోంచి 5 తీసేయలేం కదా కాబట్టి బాడ తెచ్చుకుందాం ఇక్కడ నుంచి తెచ్చుకోవాలి ఇక్కడ 5 ఉంటుంది 9 9 10 అవుతుంది 10 లోంచి 5 తీస్తే 5 పాయింట్ దగ్గర పాయింట్ ఉంచుతాం 9 లోంచి 2 తీస్తే 7 9 లోంచి 7 తీస్తే 2 5 లోంచి 4 తీస్తే 1 అంటే ఇక్కడ డిఫరెన్స్ ఎంత మనకి 127.5 మీటర్లు అన్నమాట అంటే ఇక్కడ ఏ 600 మీటర్ల పరుగు పందెంలో సీని ఎంత తేడాతో ఓడిస్తారంటే 127.5 మీటర్ల తేడాతో ఓడిస్తారన్నమాట అంటే అది మనకి థర్డ్ ఆప్షన్ ఉంది కదా కాబట్టి ఇది సరైన సమాధానం అవుతుందన్నమాట కొంచెం లాజిక్ ని అప్లై చేసినట్లయితే ఈ రన్నింగ్ రేస్ అంటే పరుగు పందాలకు సంబంధించిన క్వశ్చన్స్ ని చాలా ఈజీగా తక్కువ సమయంలోనే ఆన్సర్ చేయొచ్చు మీరు కూడా కొన్ని తీసుకుని ఓన్ గా ప్రాక్టీస్ చేయడానికి ప్రయత్నించండి ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి అలాగే మీ ఫ్రెండ్స్ తో కూడా షేర్ చేయండి ఇట్లాంటి మరిన్ని వీడియోస్ కోసం ఛానల్ ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ని క్లిక్ చేసినట్లయితే నేను వీడియో పోస్ట్ చేసిన ప్రతిసారి మీకు నోటిఫికేషన్ రూపంలో తెలుస్తుంది వెంటనే ఆ వీడియో చూసే అవకాశం ఉంటుంది నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం టిల్ దెన్ బై బై నౌ